আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মের পক্ষ থেকে আপনাদের স্বাগত জানাইয়ার। আলহামদুলিল্লাহ, আপনারা দেখতা পাররা এখন আমরার হাসান কবুতর ফার্মের একটা নতুন ব্রাঞ্চ অইছে। এটা অইলো গিয়া মুরগর ফার্ম করা অইছে, দেশি মুরগর। তো সাথে সাথেই আমরার যে কবুতর ফার্ম যেটা, ওটার সাথে লাগাইলে আর একটা ঘর নতুন করে করা অইছে, করাইয়া এটা মানে দেশি মুরগ তুলা অইছে। আপনারা দেখতা পাররা যে মুরগ ইখানর মাঝে প্রায় মুরগ লওয়া অইছে 10টা মুরগ, আর প্রায় 28টা মুরগি আছে। সব মুরগগুলা অ্যাডাল্ট লওয়া অইছে, ডিম পাড়ার মতো মুরগ সকলগুলিও। 1 মাস আগ করে ইনশাল্লাহ সকলটাই ডিম পারবো। তো আপনারা দেখাইরাম যে এখন আমার ফার্মটা আস্তা সম্পূর্ণ ফার্ম ঘুরাইয়া দেখাইবার লাগি চেষ্টা করলাম। আমরা যে টুকরিগুলা দিছি, এগুলা ডিম পাড়ার লাগি দেওয়া অইছে টুকরি। আলহামদুলিল্লাহ, তিনটা মুরগি অলরেডি করছি, বই গেছে, ডিম লইয়া বই গেছে। একটা দুই এক দিনের ভিতরে বাচ্চা ফুটাইলিবো ইনশাল্লাহ। বাকিগুলা বেশি বেশ কম না, যে তিনটা বইছে, আর 10 দিনের ভিতরে সকলটা ফুটাই দিব ইনশাল্লাহ। আর বাকি মুরগগুলা আস্তে আস্তে ডিম পাড়া শুরু করে, আরও দুইটায় পারের। ইনশাল্লাহ দেখতা পাররা যে সম্পূর্ণ ঘর ঘুরাইয়া দেখানি অইলো। এখানে যে বাঁশ দিছি, বাঁশগুলা দেওয়া অইছে মুরগগুলা উঠতে ওখানে বওয়ার লাগি। তো রাত্রে তারা বাঁশর উপরে উঠতে ঘুমায়। সুন্দর বাসা, সিসি ক্যামেরার মধ্যে আমি দেখতাম পারি যে সুন্দর করে তারা লাইন ধরি রাত্রে সকলটি বাঁশর উপরে উঠতে তারা ঘুমায়। নিচে একটু ঠান্ডা লাগে না, এর লাগি বাঁশো থাকলে ঠান্ডা একটু কম লাগে। সাইডে যে নেট আছে, নেট ফালাইয়া দেওয়া হয়, আর বাতাস ঢুকতে পারে না এখানে। টুকরিগুলোর মাঝে আমরা খের দিয়া দিছি, চালি দিয়া দিছি আপাতত, আর নিচে জাস্ট বালু মাটি দেওয়া অইছে। এখনো তুষ ছাড়া অইছে না। তুষ ছাড়মু, কিছু বাচ্চাদের সময় উঠে যাবো সময় তুষ ছাড়ার চেষ্টা করমু। দেখরা কয়েকটা মুরগি দিলা বাঁশো বইছে, ওমালা তারা রাত্রে সবটি মুরগ বাঁশো মাঝে উঠে বই যায়। সবটি টুকরি দেওয়া অইছে, টাইট করে শক্ত করে বাইন দিয়া দড়ি দি খুঁটি গাড়িয়া, যাতে মুরগি ফালাইতে না পারে। আর মুরগি অনেক সময় মারামারি করে তারা, খুব বেশি মুরগা মুরগি মারামারি করে, যে কারণে উল্টিয়া পড়ি যায়। তাকে টাইট করে দেওয়া অইছে, বাঁশগুলো টাইট করে বাঁধতে দেওয়া অইছে। ইনশাল্লাহ আপনারা দেখানি অইলো সম্পূর্ণ ঘর ঘুরাই ঘুরাই দেখউক্কা যে কয়েকটা সাদা মুরগ আছে, মুরগাও আছে, মুরগিও আছে। একটা সাদা মুরগি দেখরা কুর্সিত বইছে, ওই লাল একটা মুরগা, এটা খুব বড় মুরগা, সাইজ খুব বড় এটা। অ্যান্ড এটা মুরগি দেখরা, আর দেখতে খুব সুন্দর লাগে আলহামদুলিল্লাহ। আর এনজয় করউক্কা আপনারা, ইনশাল্লাহ like comment share করবা। হাসান কবুতর ফার্মর লগে থাকবা, আরও অনেক ভিডিও আমরা দেখাইমু। মুরগির সময় বাচ্চা ফুটাইবো, ওই সময় আমরা দেখাইমু ইনশাল্লাহ। আর কবুতর ফার্ম আমরা কন্টিনিউ দেখাইয়ার আপনারা কিতা করি না করি ফার্মর মাঝে, ফার্মর কতটা বাচ্চা ফুটাইছে না ফুটাইছে এগুলো দেখাইয়ার আপনারা কন্টিনিউ। আলহামদুলিল্লাহ, নতুন আমরা আরো কিছু কবুতর কিনা অইছে, ফ্যান্সি কবুতর। এগুলা ইনশাল্লাহ নেক্সট ভিডিও থাকবো আমরা ছাড়া। ফ্যান্সি কবুতর লিয়া, যতটা ফ্যান্সি কবুতর কিনছি, সবটি লিয়া ইনশাল্লাহ একটা নেক্সট ভিডিও করমু। এই মুহূর্তে শুধু মুরগ লইয়া করা, মুরগর লগে আর কবুতর দেখাইরাম না, ইনশাল্লাহ নেক্সট ভিডিওতে আপনারা দেখাইবার চেষ্টা করমু কবুতর সম্পূর্ণ। আর মুরগর বাচ্চা, ডিম পাড়া এগুলা দেখতে অইলে কন্টিনিউ সাবস্ক্রাইব করিয়া রাখবা। সাবস্ক্রাইব করিয়া রাখলে কিন্তু আমরা নেক্সট কিতা অইরো না অইরো সম্পূর্ণ দেখতা পারবা আপনারা। আর প্রপারলি আমরা সকলটা দেখাইয়া যাইমু। কিছু জানারও চেষ্টা করমু আপনার কাছ থেকে ইনশাল্লাহ। কমেন্ট করিয়া জানাইবা যে কোনো যদি কিছু আমরার ত্রুটি অইয়া থাকে যে কিতা করতাম পারি না পারি, এটা সম্বন্ধে জানাইবা। আর আমরা ফার্মর একজন কিতা আছইন, এটা পরিচালনায় এন লগা সুমন আহমদ, তাইন ফুটিজুড়ি এটা হবিগঞ্জ থানাত পড়ছে, ফুটিজুড়ির কান্দাগাছা। তো তাইন এখানটা এটা পরিচালনা করইন। আর আমরার যে ফার্মর যে ট্রিটমেন্ট করইন, ঢাকার ফরহাদ ভাই, ফরহাদ ভাই সকল সময় ট্রিটমেন্ট করইন ইনশাল্লাহ। আর তানভীর ভাই আমরা মুরগগুলা কিনিয়া দিছইন, জাজাকাল্লাহ তানভীর ভাই। ধন্যবাদ জানাইরাম আসলে তানভীর ভাইরে, তানভীর ভাই আমার লাগি অনেক কষ্ট কররা আমরার লাগি। তাইন কই তখন ব্রাহ্মণবাড়িয়া, ওখান তনে তাইন মুরুগ কিনিয়া আইনা তাইন আমরারে দিছইন। প্রায় 30টার মতো মুরুগ বলে তাইন কিনিয়া আইনা দিছইন আমরারে। জাজাকাল্লাহ তানভীর ভাইরে, এবং ধন্যবাদ জানাই আরো ফরহাদ ভাইরেও, তাইনও খুব কষ্ট কররা ফার্মর লাগি। যে সময় যেটা ট্রিটমেন্ট চাই সাথে সাথে দিরা ইনশাল্লাহ। দোয়া করি তারার লাগি, দিন তনে তারা সুস্থ থাকতা, ভালা থাকতা। জাজাকাল্লাহ।